我身难当。如今是冤人海的天理何方？为什么无辜人遭此灾殃？叫你来临难相见。高墙推窗照阴阳。要是是非是梦里鸳鸯，梦里鸳鸯，请把人真照真。不把冤行，你不要再叫了。明白情，何里门？莫念失子痛难忍。更可叹我儿病死无钱葬灵，今日我狱中当日议论纷纷。 大叔，我这是有冤呐。 你杀人偿命，王法难条，你犯了死罪，还叫什么冤枉？ 大叔，我， 大叔，大叔。什么事？ 张大爷府上的管家到狱中来了，唤你有事交代。 叫我？ 他在地狱房等你，你快去吧。 不去。 大叔，张家的人，我们可得罪不起。 冤枉！ 文秀，你不要再吵了。 我这是有冤呐。 文秀，我要你的王小二，乃是你至交， 可有的事情 我都知道。 不知事，不起王兰英，她现在何处啊？ 我定设法让你们夫妻见面。 那你她现在哪里？ 走。 你去吧。吴文秀，这酒你喝了吧。 大叔，这是何意？ 哦，这美酒好菜，老衲不可多得，你快吃了吧。 这酒菜从何而来？ 这大叔，啊，怎么？ 这酒菜，莫非相府已经批下，我明日就要屈死法场了？娘子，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 娘子。你，你，我深愿相依希望。娘子啊，多珍重，肩上生下儿女好抚养，谁能够无病无灾长成人？要叫他两代深仇不能忘。 小娘子，快走吧，不然大姐姐看到了多有不便呐。快走，快走。 我要身体，我定要为你伸冤。 你千万不可落马。 快走吧。 你快走吧。 娘子，娘子。 生离死别乐断魂，相逢只待梦三更。 快走，快走。 娘子。刹那里梅花悲愤吐怨声，我这里心潮起伏恨不平。胡文秀分明是负罪人，落井下石，我心沉沉。这倒是欺天难欺心。且慢，当机立断主意定。胡文秀，我来问你，你张堂往日有仇，近日有冤，你们怎会相识？ 前日路上萍水相逢， 可有虚话？ 句句实语。 好，好，我对你讲了吧。刚才张堂命管家送来纹银20两，说你杀他爱卿，不共戴天，命我将这酒菜送入冷宫，将你毒死。 好日子！大少爷！ 你休惊怕，莫担心。王德不杀无辜人。 大嫂。了多少恨，是不平。那张堂伤天理，情不容，我就是失教之人不昧良心。纵然是现前冤冤无理平，老汉我也要救你去逃生。 大叔，你说什么？ 待等夜深人静，我设法救你逃出牢去。 我若逃出牢去，又从何人大哥也不平啊！ 我自有主意。我儿王昌今日病死，尚未认领。待等夜深人静，悄悄将我儿尸体送入牢中，将你定。事成之后，我速去禀报，说你何文秀绝命身亡，只愿待你自有那张堂担待。 若是此言中，文秀定当言官结草相报。 从今以后，你就改名王昌。 王昌。 这20两纹银，你带在身旁。出狱之后，千万小心，若有出头之日，也不忘我今日救你之心。 是，是，是。义父在上，受好。